약간 좀 추워졌습니다. 제가 이 옷을 계속 입고 싶었는데 못 입었거든요, 그동안. 근데 지금 오늘 날씨에 살짝 이것도 쌀쌀한 정도? 갑자기 추워지네요. 여기 호카가 있어요. 바로 호텔 밑에. 내 앞머리! 내 앞머리. 앞머리가 다 빈 것 같아. 네, 버스 투어 집결지가 미라이 타워 1층입니다. 그래서 그 전에 공원에서 아침도 먹고 편의점 들러서 이것저것 사려고 해요. 여기 폴로 카페가 바로 여기 있는데 추워. 여기 있습니다. 폴로 카페가 여기 있죠. 저희가 모레 3일 뒤에 갑니다. 이 맛이야. 관람차 바로 앞쪽. 치즈 맛있겠는데? 아마 뭐 먹지? 너무 갈등. 이거 먹어볼까? 참치 튜나 마요, 참치 마요. 맨날 명란 먹다가 처음으로 참치 마요 먹는다. 맛있는 걸 뭘 마시죠? 아까 코너 구경을 해야죠. 이거 이렇게 생긴 형태도 있네. 그 전부가 안 보인다. 동키에 가면 있으려나? 메론 맛이 있네. 메론 도전할까? 근데 이 메론은 먹어, 이 메론은 뭘까? 하나 우유랑 섞을까? 그래. 얘도 우유인데? 여기 관람차 있고 편의점, 여기 빵집이 있는데 되게 맛있어 보여요. 잼이랑 막 이것저것 한다. 예쁘다. 와, 진짜 25시. 예쁘다, 예뻐. 맛있고. 여러분들 알고 오셨는지 모르겠지만 여기에 소프트 아이스크림은 요구르고요. 요새 우유라든지 요구르트 굉장히 맛이 좋습니다. 한번 맛보시면.
빽빽하게 나무들이 빽빽하게 되는 것 같아요. 저는 솔직히 조금 더 부끄럽고 여기 다카야마 아기 원숭이 사르 보모라고 합니다. 사과. 사과 주스. 手ごとしよう。何で手作りです。いかがですか。はい、柚子こしょういかがですか。 우주, 아, 그거구나. 이거. 아, 아리가또 고자이마스. 그냥 설탕 안 들었고 그냥 토마토. 건강한 맛이. 그림이 너무 귀엽지? 막 엄청 달달하고 맛있지는 않거든요. 근데 신선하고 이 지역에 또 토마토도 유명하고 하니까 기념으로 드셔보시면 좋을 것 같아요. 그리고 병을 바로 앞에서 따주시기 때문에 킵 하실 거면 이따가 마실 거라고 꼭 이야기를 하셔야 될 것 같아요. 저게 그 토마토인가? 아, 저 토마토 아니에요, 아빠. 우리 아빠 대단하네. 맞고. 과일. 에이, 귀여워. 저거 봐, 병아리 봐. 에이, 귀여워. 이것 봐. 병아리 찍찍인가?
수조도 귀여워. 젓갈. 여기 왼편은 이제 할머니들이 파시는 곳이고 오른쪽은 상점입니다. 그래서 일단은 가게들이 먼저 닫을 거라서 왼편을 쭉 보시고 오른쪽에 돌아오시면서 가게들은 계속 또 오른편 가게들은 열려 있으니까 그때 보시면 좋을 것 같아요. 여기는 아까보다 좀 더 싸다. 아, 이거 그거 아닌가? 이거 준이가 먹고 싶다던 거. 토치 오네가이시마스. 이렇게 한 조각에 150엔입니다. 그리고 무슨 맛이야? 마시멜로야? 마시멜로고 겉에 계란 설탕? 건너가 보겠습니다. 원조집 가는 거예요? 원조집이랑 붙어 있네.お土産に加えていただいて、この試食もありますからね、また試食味わってみてください。ぜひぜひ召し上がってみてください。でお店の中入るとどこも大丈夫。一つお願いします。お待たせしました。はい、ありがとうございます。이거 뭐지? 무슨 맛일까? 하나 샀네. 괜히 하나만 샀대. 우리 그릇을 먹어볼까? 그릇도 먹는 겁니다. 이 가게를 지나서 여기입니다. 여기가 원조집이래요. 베가린 미츠시, 다비스시, 프리미엄 1,200. 아, 여기. 넣으면 됩니다. 아, 못 찍었죠?わさびつけますか？아,
あ、B と C にお願いします。 B と C だけ。ははいい。子供がはい。 A、B、C。 C。はい、ありがとうございます。원조집에서 샀고요. 원래 A 2개, B 2개, C 2개 파는데 혹시 몰라서 여쭤보니까 하나씩 해주셨고 와사비도 물어보십니다. 짜잔, 여기가 원조집 스시, 히다교 스시 집입니다. 오른쪽이 A, 중간이 B, 끝이 C, 프리미엄 히다교입니다. 먹으러 갈게요. 여기가 원조집이고요. 원조집은 이렇게 잠깐 먹고 갈 수 있는 공간이 있고 안쪽으로는 밥 먹을 수 있는 식당으로 되어 있어서 공간이 분리돼 있어요. 여기 앉아가지고 먹어볼게요. 짜잔, 이렇게 A, B, C고요. A는 꼬꼬가 먹을 거라서 와사비 올리지 않았고 이 C 프리미엄 와규 이렇게입니다. 다시 먹어볼게요. 길거리 음식을 많이 먹어야 돼가지고 다 먹지도 못하고 노나 먹을게요. 여기가 요거 먹고 프리미엄. 그래서 진짜 오늘 안 묻히고 중간 거 먹어볼게요. 맛있나? 맛있어. 어때요? 아깝게 나요? 왜 여기 나요? 저도 여기가 나은 것 같아요. 이제 그릇 먹는 시간. 근데 이거 접시는 아까 그 집이 맛있죠? 두 개 다 먹어보셔야 될 것 같아요. 아, 자동이구나. 어머나. 갑자기 줄이 생겼네. Xong thì cái bà ra 무엇이 다른가 한번 찾아볼까요? 귀여워. 아, 이거 가을에 딱인데? 너무 귀여운데? 간장 부으면 이렇게 돼요. 귀여워, 이런 선물. 그래서 소가 있나 보다. 소. 여기도 소. 여기 제품이래요. 과자는 사면 이렇게 피규어도 주는 것 같고요. 아, 이래서 소가 들어있구나. 이렇게 접시에 소 있습니다. 그리고 유부인 종지가 있어가지고 얼굴 닦는 수건도 이렇게 있고. 많이 사나 보다. 사재기를 하나 봐. 3개까지. 이게 소랑 우유랑 이렇게 들어있네. 이렇게 자석도. 아카야마 자석. 티코스터.
이렇게 우유 쿠키 있고 여기 나무 이렇게 되어 있나 봐요. 안에. 아, 요거구나. You drink sake. Sake I want sake. This no. 아, 저쪽으로도 있었구나. 와. 이렇게 자판기로 컵 뽑고. Compras una. 코인 같은 거? はい、ありがとうございます。こちらが当たりましたので、ありがとうございます。 아, 이거 시음이 아니잖아. 좀 전에 갔던 가게는 여기고 바로 앞에 여기. 캡슐 넣어서 시음하는 곳이 있습니다. 여기네. 여기 난리네, 여기가. 코인도 같이 나오는데? 마시세요. 코인 나온 걸로는 이렇게 뽑기를 할 수 있습니다. 양조장에서 나오면 여기 빨간 다리가 있습니다. 이렇게 빨간 다리 위에 서 있습니다. 풍경이 너무 좋네요. 오늘 날씨 좋아서 너무너무 다행이다. 빨간 다리를 지나서 길 따라 쭉 가면 희의 신사가 나오고요. 거기도 너의 이름은 촬영지는 아니고 등장하는 신사입니다. 와, 나무 좀 봐. 매놀이, 또 예쁜 매놀이 있어요.
신사 가려고 하다가 이거는 각이 안 나와서 일단은 돌아가고 있습니다. 여기 거기 나온 집 같이 생겼다. 여기는 옛날 시대 한 우리 뭐 70년대, 80년대 뭐 전시회? 전시관? 와, 저기도 예쁘다. 시리다리로 지나갔고요. 다카야마 진옥이라고 해서 에도 시대 때부터 관공서로 활용했던 건물이 남아 있어서 거기를 보고 돌아가겠습니다. 쭉 오면 이렇게 동상이 있고요. 이쪽으로 입장료도 내고 안에 관람을 하는 형태로 되어 있습니다. 이건 먹어, 이건 뭘까? 하나씩 먹어볼까? 먹어보겠습니다. 맛있는데? 저희가 유튜브도 보고 막 이래서 후기를 많이 보고 왔거든요? 근데 이거 왜 먹냐, 맛없다 막 이래서 우리는 먹지 말자 했는데 뭐야 맛있는데? 물론 요 당고 달달하게 물엿처럼 되어 있는 거만큼 막 달고 그러지 않고 그냥 짭조름하거든요? 근데 뭐 맛없고 최악 이거 아닌데? 괜찮은데? 이제 보리차랑 먹으면 진짜 맛있겠다. 시원한 보리차랑. 그리고 김은 노리. 김 다 먹어버렸어. 라멘 중에 멧돼지 뼈를 활용해서 육수를 내는 라멘집 있다고 하더라고요. 스이마센. 아, 고래 아이스크림 데스까? 핑크가 이치고 데스까? 딸기맛? 이치고 히토츠 오네가이시마스. 아리가또 고자이마스. 여기서 봐. 그걸 찍겠다는 건 아니었지만. 여기는 초록다리가 있네요. 여기도 예쁘다. 빨간 다리 밑에 다리네. 여기 멋진데? 이제 저기 위에 빨간 다리, 그 다음 다리 아래 초록 다리 있는데 여기도 괜찮은데요? 뒷골목 걷는 것도 예쁘다. 조용한 교토에 온 느낌? 투어 카톡방에 메시지가 왔는데 시장 지금 철수를 했다고 해요.
12시 52분이거든요, 지금. 그래서 진짜 오전에, 아침에 꼭 오셔야 합니다. 하이. 여러 가지 맛 있는데. 320円のお買い 피자 애플이래. 머리통이 세모가 됐다. 이 지금 모찌집인데 줄이 엄청 길어서 뭔가 하고 한번 먹어보려고 합니다. 얘네들이 맛있대요. 너무 시간이 모자라서 못 먹어요. 여기는 야키소바 집인데 컵에다가 담아주네요. 요즘 저희는 시간이 없어서 가야 합니다. 여기 기념품 가게도 크게 하나 있고요. 시간 되시면 들러보시면 좋을 것 같습니다. 가자. 버스로 돌아갑니다.